วัสดีครับ วันนี้ชีวิตคนบ้านนอกนะครับ วันนี้เราได้ต้อนรับเอฟซีมาจากเชียงใหม่ ก็เลยเพิ่นอยากได้มาแอ่วบรรยากาศแบบข้างอ่างเก็บน้ำห้วยดินดำนะครับ เราจะมาก้อยปลากันสดๆ นะ เพิ่นอยากชิม พอทีมงานเมียนายได้จัดให้เลยนะครับ ปลาสดบ่สด ปลาที่เขาตอดแหกัน โอ้ นี่นะครับ ป้าเขียวกำลังทำปลาอยู่ เป็นวิธีเทาะเกล็ดรุ่นใหม่ ใหม่นะ เขาบ่ใช้มีด เขาบ่ใช้มีดค่ะ ถูกครับ เขาใช้กระชอนแล้วก็เอาเกล็ดออกเลยเนาะ ดีเนาะ ครับ ใครจะเอาไปทำก็ได้นะคะ เออ นี่นะครับ สูตร บ่ต้องเทาะเป็นตัว แม่น ครับ เอาเทาะทีนักๆ เชฟคนใหม่ รุ่นใหม่ เชฟรุ่นใหม่ เออ โอ้ นี่ จะก้อยให้เพิ่นชิมก่อนนะครับ ปลาสดๆ ออกจากบ่อห้วยดินดำ อันนี้เขาก็เตรียมของมานะครับ มาย่างกัน หมูนะครับ ก้อยปลานะครับ นี่ก็เป็น เนี่ย กับข้าว พวกตำมะม่วง ไอ้บุญกำลังจะดังไฟ ย่างหมูกันนะครับ รอให้ป้าเขียวทำปลาก่อนนะครับ ตอนนี้ เอาสายอยู่ เตรียมไม้หีบนะครับ จะย่างหมู ไปตัวกับบานั่นกะ งามเพิ่งอายเหมือนขาดังไฟมีก็บ่ติด เอาติดติดได้เด้อ มันจะได้หวานขึ้นนะ ครับ เก็บบรรยากาศ ช่วงนี้มาบ่อยครับ แถวนี้ เป็นครับ ก็คงจะชอบนะครับ บรรยากาศแบบนี้เนาะ เจ้าเสิร์ชโชว์ฝีมือ สุดฝีมือเลยเนอะ ก้อยปลานี่นะ ต้อนรับน้องเบาครับ เออ ลูกเชียงใหม่มานะครับ อยากมากินบรรยากาศแบบนี้ มันต้องจัดหนักนะครับ ไปกันลงโกละ นี่ก็ประมาณเกือบ 3 โมงนะครับ ย้ายที่เถอะ เขียวย้ายที่ล้น เดี๋ยวก็ว่าละ เดี๋ยวว่าละ ไปขี้เต้า หลายวันละ ปานนั้นนะ ขายบุญกินเหล้า มันได้ย่างหลายวันแล้วอีกอะ ไม่ได้ย่างหลายวันแล้วเนี่ยครับ เออ นี่นะครับ แฟนคลับของคุณก็เก็บบรรยากาศ ตอนนั้นมันยากกินกันนะครับ ข้างบ่อ อ่างเก็บน้ำ ตีนใหญ่ป่ะครับ ตีนใหญ่ป่ะครับ ไอ้หมูครับ เจ้า ไม่หีบน้อยเหมือนกัน ง่ายครับน้อย หมวกก้อนเปิดวางนี่งามขนาดว่า เอาของลูกมาใส่ค่ะ นี่ เอาแบบธรรมชาติที่สุด แบบบ้านๆ เอาล่ะครับ กับแกล้มอย่างแรกก็คือหมูย่าง นี่นะครับ มีแหมอย่าง คือก้อยปลานะครับ ก้อยปลาสร้อย เอาแบบเด็ดๆ เลยวันนี้ แต่ถ้าลืมมะนาว ปะนะ โอ้ย เชียงรายบึงรถได้พุ่นนะ มะนาว ผักไผ่ ลืมหมด หมูย่างนะครับ เริ่มมีกลิ่นแล้ว หอมๆ แล้ว โอ้ นี่นะครับ เพิ่นมาช่วยแกะหอมแดงที่เด้อ ค่ะ จะไปให้ อันนี้นะคะ จักไข่ ครับ ก้อยสุดเด็ด ม่วน คลิปนี้ม่วน โอเคนะครับเนาะ โอ้ นะครับ เอฟซีเฮาเปิ้นมาแอ่วหา เปิ้นประทับใจ เฮาก็ประทับใจเนาะ งานเมียนายเฮาครับ แปงเสียบอีกก็ได้ลูกบุญ เราก็เสียบปลั๊กอีกก็ได้ลูก โอ้ บุญพริกเฮาเนี่ย นัดเหมือนกัน ปิ้งหมู แปงไม่หีบนี่นะ อ้าว นี่นะครับ ตอนนี้ป้าเขียวเริ่มขี้มันออก มันนี่บ่มีขี้นั่นเนาะนะ ถ้าหอมใส่กะขี้ อันนี้ขี้ไก่นะ เอาหมดอยู่ ก้อยนะ เออ ก้อยใส่ป่ะ ใส่ก็มันขมดี ใส่กะ อันนี้มัน นี่มันมีขี้ดำเนาะ เออ มันมีไข่ครับ เออ อันนี้เปิ้นขังไว้เนาะ เออ เออ แม่นน่ะเนาะ เปิ้นขังไว้ มันเลยบ่อันนั้น มันนั่นขี้ดำนักนี่เนาะ สับ สับ เอาใส่อยู่แต่ขี้มัน ครับ ใส่ได้จะเอาไว้ให้ตีกัน เดี๋ยวจิ้มหน่อยเนาะนะครับ วันนี้สด ๆ ขมเนาะ ครับ เอาแบบขมๆ เลย ได้ที่ไหนมา กับมันโลงจ้ะ สักที ถึงว่าแล้ว ตัวก็ลืมคนเดียว บอกให้เตรียมของ เตรียมของ เตรียมหมดแล้ว โจทย์ผมจะได้ ผมเอาใส่ของผมหมดแล้ว เขาบอกใส่คนเดียวเขา นี่ เอฟซี ตี 3 ออกบ้านแล้ว ซอยต้นหอมผักชีนะครับ หมุนหัว บรรยากาศช่วงนี้ก็กำลังดี อยู่เชียงรายลากเรือไปแถวภูมิพลนู่นน่ะ เข้าไปแถวเมืองกาญน่ะ ลากเรือไปอ่ะ วันนี้อยู่ว่ามันลงแหสักกำ แต่ลมมันแฮงอยู่ครับ โอ้ ปลาบ่หัน บอกแล้วเนาะ วันนี้สองเขต ขนาดอยู่บ้านเชียงราย อยู่แค่แถวเชียงรุ่งมันยังโอ้ แบ่งเขตใกล้ ไอ้บุญ ไอ้บุญฮ้อน ใจฮ้อนเลย คาเจือแล้ว กับแนวได้แล้วครับ เจ้าหมีก็กับแนวก่อน แก้ว แก้วอยู่ในคุก โอ้ ยังเขาสุดยอดนะครับ นั่น ไปหุม นี่จะไปตีเหยื่อปลอม เออ เอากล้องไปเตย เอาปลา เอาหมดเลยก็ได้ เดี๋ยวจะเอาเรือพวกไปด้วยน่ะ โอ้ นะครับ เอฟซีเขาจะ วันนี้แจกโซดาป่ะ เจ้า โซดาแล้วก็น้ำแข็ง เอาเลย เอาโซดาก็ใส่กันเนี่ย ปูตั้งน้ำแข็งนะ น้ำแข็งเย็นๆ น้ำแข็งค่ะ เจือข้าวขาวมันของเถอะ ครับ มันจะกรอบ เออ เอากินกับตัวเลยบ่ กล้าบ่ แน่ไหม แช่ไว้เมินก็ครับแบบอี้ เอาไว้นั่น ป้าเขียวเอาอัน 10 นาที ค่ะ 10 นาทีนะครับ 5 นาที โอเค 10 นาที เอาอย่าง โอเค ปกติเขาแอปปลาดุกเนาะ เพื่อให้เนื้อมันกรอบเนาะ ถ้ามันกรอบ แต่ถ้าเมินมันจะเละ อ๋อ ครับ คอยติดตามนะครับ สูตรเด็ด รักพากลางเลาะเก็ดจดกินนั่นครับ แล้วหัวปลาเก็บกับเก็บอย่างนั้นนะ ต้ม เอาต้มไม่อยาก เออ เดี๋ยวจะเอาครีมมาใส่นี่อยู่นะ นะครับ ผมก็อยากไป เอฟซีเขาก็อยากจะไปตีเหยื่อปลอมเขานะครับ ปลาชะโดก็จะนักแถวนี้ ลงเรือนะครับ พอละ นั่งนิ่มๆ เด้อ ตาซื้อได้ไป เอาล่ะครับ ป้าเขียวจะเริ่มฆ่าเจื้อละ กลัวปลามันคาวอ่ะ เออ ครับ หนูเนี่ยปลาส้มกับมาด้าน นี่ป้าเขียว โอ้โห เอาแบบใหญ่ๆ เลยเนาะ มันใหญ่ๆ เลยนะ เนาะ มันจะได้กรอบๆ ล่ะ อันนี้มันกรอบละ มันกรอบนี่นะ จัดไป ในปนเจียอีเนี่ย เออ เวลาหั่นต้องขวบ ขวบ เดี๋ยวไป ขวบ ขวบ ลำแต๊ๆ เนาะ บรรยากาศ เปิ้นแบ่งได้ตังเท ลำแต๊ๆ ก่อน เจ้า ลำแต๊ๆ นะกะ โหกาค่ะน้ำพริก ปะจด นี่แบบมันมีนกกามา เหมาะกา วันที่ 14 ประสานเดียวไกลมา ตาแต่แกแล้ว แปดนี่ก็ อ๋อ 14 ยอด กรอบกรุบกรุบ จัดเต็มเลยเนาะ ใส่อีกกรอบ กรอบนี่ก็ไม่เอาใส่อีก ส่งไลน์มาเมื่อกี้นะ เมื่อกี้นะ มันว่ามันจะไปอบรมยามเจ๊านะ บนเรือมันจะพาเกิงกินเท่าไหร่ ถ้าลงเรือมันเราอะ เตรียมเหล้า เตรียมน้ำพริกป่นไว้ พริกป่นไปวะ แล้วก็ บ่ได้ทอดเก็ดอะเนาะ ใส่เนาะ แหล่ แหล่ตัวเลยวะ บอลห้า ตอนจะขึ้นรถมา ไปติดตามนะครับ อ้าว นี่หั่นเสร็จแล้ว ใส่โซดาแหมกำ ไปล้างน้ำเลยนะครับเนาะ ค่ะ ล้างคาว ล้างคาวออกกำกำ น้ำเอาหนึ่งเดี๋ยวก่อน ไม่เขียวผมเท่าจะน้อยนั่งให้ปวดขาเด้อ ข็งแรงนะ นี่ทั้งได้ดึงลูกอ่ะ ดึงลูกกำเนิดอ่ะ ครับ หน้าปีหน้านี่ทั้งได้ดึงลูกเนาะ ดึงดึงดึงพี่กล้ามนี่เนาะ นี่ก็อยากจะไปเดิน เออ ขึ้นสนามกอล์ฟเนาะ สนามกอล์ฟก็อยากจะ ครับ รอมันเย็นสักหน่อย ไปเดินว่ะ อันนั้นน่ะแข่ง อ๋อ เปิ้นจัดแข่งนะครับ แข่งมอเตอร์สปอร์ตอะ เอาเดินกันทุกวันอะ ปู เอาน้ำจิ้ม ลองจิ้มหมดเหรอ จิ้มได้ก็มันจะเป็นหยัง ได้กะ เป็นหยัง ครับ ย่อย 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 ย่อยมาตั้งลุ่ม จะไหลลงที่ก้นเรา แล้วโคตรเปีย โอ้ จิ้มหมดสักตีนเหรอ เออ น้ำจิ้ม นี่เป็นตีนนะครับ คือของ ฆ่าเจื้อให้ก่อน กรอบขนาดเนาะ กรอบนะครับ นั่งควบ ควบ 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 เออ ฟันกระทบกัน เออ เวลาเคี้ยวได้ยินเลยน่ะ ควบนั่นฟันกระทบกัน อ๋อ เติมเจ็บปากกรอบ ปากกรอบนะ เป็นปลานิ่มนี่เนาะ เออ เอา แล้วตอนนี้ตาเสิร์ชนะครับ เน้อ เป็นคนโชว์ฝีมือ รับรองเรื่องลาบ เรื่องลู่ เรื่องซ่า ก้อย เนี่ย ก็สูตรเดิมๆ เลยนะครับ แต่อันนี้เอามากั้นโซดา แช่น้ำแข็ง อ๋อ ซอยตอนนั้นนี่เนาะ กินไง อันนี้บ่มีแล้ว เออ เพราะว่ากั้นกับเฉพาะอันนี้มันก็เอามากั้นมะนาวมันก็ แม่นบ่ครับ แล้วเอามากั้นเอายำเลย อ๋อ ครับ 5 บาทใส่เกลือ เออ ตาเสิร์ชปรุงก้อยกัน โอ้ นี่ครับ หมูย่าง ล้าง ขนาด หน้าเฝ้าเขียง เอียกกะ เอียกกะ โอ้ นี่ปู่เชียงรายแบ่งน้ำจิ้มไว้แล้ว จิ้มหมูย่าง โอ้ สูตรเด็ด ปิกนิก อร่อยมากเลยนะ เสร็จนี่ปู่เอาน้ำจิ้มให้เพิ่น จิ้ม ฮ้อนอยู่ เดี๋ยวมันมีกลิ่นกีบ โอ้ เว้ย เว้ย เนี่ย ว่าลงปลาขวดพุ่นน่ะ ยังมันหยัง เออ จับพอดีกะ จับพอดีเลยลงปลาขวด โอ้ น้ำจิ้ม น้ำปอกะหา ปออยู่เนาะ สูตรเด็ด สูตรเด็ด นี่ครับ ผักไผ่ได้มาก็ปู่ มันจะกรอบ มี ได้ บางคนก็จุบ จุบเป็นหยัง จุบปลา อ๋อ เสียมือมันจะนุ่มไอ้น้อง เออ แต่นี่เอาแบบกรอบ แบบกรอบ ๆ ครับ ส้มอะ หรือว่าไวน์มาหมักเนื้อ หรือว่าหมักอย่างที่เขาจะเอาไปย่าง หรือว่าอย่างนี้นะ ครับ แล้วบางอันที่ถ้าเขากินสเต็กดิบๆ สดๆ เนี่ย เขาจะเอามะนาวราด แล้วก็เอาเหมือนไวน์อย่างมาผสม ราดลงไปจะฟูเลย มันสุกไปในตัวอ่ะ วันนี้จะมาจิ้มมันสักทองเมืองแปะก่อ สักแก้วเนาะ เราคือเนี่ยบอกว่าในหลังส่งลงน้ำเดี๋ยวได้ยินวันนั้นนอกนี่มาเอาแล้วเนอะค่ะ วันนั้นนอกเราหนึ่งอย่าง แม่นเรานี่นะ ไม่เรานี้กะ แล้วเรานี่คิดว่านอกก็ออก เรานี่คิดว่านอกก็ออก ถ้านอก มันนอก ไปกัน เจ้าว่า เรานี่มัน เจ้าว่าอยู่นะ ถ้ากินกลางวันมันนอก เดี๋ยวเขาขอคิดหน่อยเนาะ มันเจ็ดแปดคนมันเป็นยังไงเนาะ เอาเหงื่อสามแก้วบ่ได้ เป็นบ้านลับเลยว่ะ ดูดูดู เราเหงื่อนี่แต่เราเหงื่อนี่ มันผสมเหล้าเหือ อ้าว นี่ก็จิ้มกัน ยาฆ่าเจื้อเด้อ ไปลืม โอเคก็ เกลือใส่หน่อย เกลือใส่หน่อย เขาคั่วเหรอ ล่นล่นล่น ล่นล่นล่น โอ้มันเอาเกลือใส่หน่อย โบกมันนี่ต้องเอาไปซักผ้า โบกมันน่ะ รู้ไหม แค่พอใส่ แม่น ไม่ต้องใช้แป๊บใช้เบียร์เลย ตลกตลกนะ ครับ สนุกสนาน สนุกสนาน นี่สอบหมุน เนาะ ใส่อีกหน่อยเห็นใส่อีกหน่อย มันบ่ได้เครียด มันม่วน ครับ มาหาทีมงานนี่รับรอง เนาะ ครับ ได้ความสนุกเฮฮากลับบ้าน บ้านๆ ครับ ม่วนนะ ม่วนม่วน ได้ ตักหาเรียน ม่วนธรรมดาเนาะ ตอดแหมันบอกมันให้โคตร ม่วนบ้าง ม่วนบ้าง เดี๋ยวคลิปนี้ออกมาเหมาะ ฮ้องไห้ ฮ้องไห้ ไอ้ใครได้คลิปปลาทอดตอดแห แสดงว่ามันเต้นนะเนาะ ถ้าปลามันเต้นนี่สุดยอดเลย ที่ในโลกนี้มันมีเลยนะ ถ้าปลามันเต้นนะ วันหลังนี่เขาต้องทำแบบกุ้งเต้น ครับ ปลามันเต้นเลย โอเคเหรอ โอเคครับ จัดไป จัดไป ครับ ให้เสีย ปลาขาว ปลานั่นเนาะ ปลาหมึกที่มันเป็นตัว ครับ ครับ ที่มัน ไอ้นี่จริงๆ เคยเห็นมา เคยเห็นอยู่ กับตาแล้ว อุ๊ย ทรมาน เปิ้นฮ้องปลาหมึกอย่างนั้นติแม่นอันนี้นะ ที่หัวมันน้อยๆ แล้ว หมึกสาย เออ หมึกสาย มันยิบยับ นั่นแหละ ครับ เขากินสดเนาะ ที่เกาหลีอ่ะ อู้ รับมาได้ ล้ำเหรอ ครับ เดี๋ยวนี้น้ำมันงากับซอสพริก โอ้ มันแบบเกาะอี้เลยนะ เขียว ฆ่าเชื้อเต็มเลย บ่ลืมนะ กินกับน้ำมันงา ซอสพริก ครับ มาบอกว่าทาน จิ้ม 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 จิ้มหน่อยครับ เออ ไปเจอใส่หมดลุ้นก็ได้ เออ อู้ ธรรมชาติ ธรรมชาติ เราอย่าฆ่าเชื้อ กันแบบกันเอง เป็นอย่างครับ สนุกสนาน เดี๋ยวรอแฟนคลับจิ้มเขากันเนาะ ครับ นี่นะคะ ครับ ไหนๆ ก็มาถึงแล้ว เออ โอเค ซอยจี้นะ จี้เย็นมาแล้วน่ะ เยี่ยม ครับ ไปกุ๊กแห้งนะ ก๊อกเบียร์ปักกระดิษนะ ครับ ยาฆ่าเชื้อให้น้อย เอาเลย หวาน มันมีก้าง ครับ ใครจิ้มต่อไป มาเร็ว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  ไอ้บุญมอกกะ ยาฆ่าเชื้อบ่ได้ บุญน้ำพริก เตรียมตัว ไอ้บุญมอกกะ มันตีนใหญ่อะ เออ แน่นอน อ้าว เอามอกกะ เดี๋ยว ลองพอ เมาก็เมา โอ้โห ก็กินก่อนแล้วก็กินยาฆ่าเชื้อทีหลัง มันปันเสียงเลยนะ มาแล้วพัดมา แจกอะ เนาะ กรอบนิ้วโทษ แต่ จัง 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 มอกกะ มะนาว มอกกะ มอกกะ มะนาวน้อยก็ได้ บุญ บุญมอกกะ แล้วตัดส้มตัดเผ็ดเนาะ ของเขา ถ้าเอาม่วงมาตัวม่วงขูดใส่กับนั่นเหมาะ ส้มนะ มันนี่ขาดม่วง สูตรม่วง กำลังใส่สอง กำลังใส่สองเตื้อเนี่ย นั่งกันนี่สองคน เตื้อใส่ เตื้อใส่กับมะนาว เออ ไปก้อย ครับ ครับ จิ้มพอหนึ่งครับ อร่อยมากเลย ยาฆ่าเชื้อเนาะ ยาฆ่าเชื้อ ไอ้ปลามันกรอบเหรอ ไอ้เอาเคี้ยวครบก่อน กรอบสุดยอด เดี๋ยวละกรอบ เดี๋ยวละเฮียจีเนาะ เนาะ เขาได้สูตรใหม่ใช่ไหม กินข้าวกับผมนี่ อันนี้เอาโซดาฆ่าให้ก่อน โซดาฆ่า สูตรนี้สุดยอดครับ เราบ่ได้ฆ่าโซดา เร็วเร็วเร็วนะ โอ้โห นี่ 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 เดี๋ยวกันนั่งมาได้อะ เอาหมดส้มหมดแดงมาใส่อันก้อยปลา มีเหรอ ไปเลย ใส่เลย ยำเลย ใส่เลย ดู ดู เปาะ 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 ตอกตอยจอย หายาก ใส่ทั้งหมด เงียบทั้งนั้น โอ้ เออ นี่มันไข่มันนี่ แล้วเอาแม่มันออก หน้านี่มันหน้าไข่กันนี่พี่ ฮะ หน้าไข่ ขวางไปมันก็ กดเลยเหรอพี่ กดเลย แม่มันนัก กดเลย กดสูตรเลย แม่มันนัก ยัง แม่มันนัก กดสูตรปลาเลยครับ ปลาเท่าแม่มันนะ กดปื้นเอาปลาขึ้นเลยพี่ เดี๋ยวแม่เอาหน่อยมัน มันมื่นแท้แล้วก็ มันเผ็ด ตกแม่นักลำ โอ้ หมอใส่ถุงไว้นะ เนาะ หายาก มันเฮานี่มันกินง่ายๆ พอแล้ว ปุ๊ กิโล 400 ก่อน กาเต้งก่อนเดียว เดี๋ยว ครับ เขาลงเฟซมานั่นกิโล 400 ก่อนพะเยา อ๋อ อันนี้ก็ตอนยกเนี่ยค่ะ ต่อยพี่ต่อย เออ เออ นึกว่าจะเผ็ดล่ะ ใจ ไอ้นี่มันเต้งเลยเนาะ เงียบแล้วกะเดี๋ยว เงียบเนาะแบบนี้ มันมีแล้วป่ะ มันเป็นเงียบแล้วกะเดี๋ยวนี้ มันรอบสองใช่กะ มันแสบตา เอามือถูสีตานะ แดงนี่ มันกินพริกมือสีตา แสบตา ต้องหีบกับแม่มันตัวมันถึงลำ ครบตัวมันนะ ครบปากแล้วยังแดะ ตัวจ้อนใบตัว ตา เป็นชายน้อยไปเลยเนาะ ตายแล้ว มันมีเต้งมันตัว เงียบ มีเต้งเหรอ ไปเงียบมัน เอียดมันต่ำแล้วมั้ย ได้ เนาะ เนี่ยมันต่ำ มันมีกลิ่นมดส้มเนาะ ครับ แม่น มีกลิ่นมดส้ม ครับ เวลามันลงไปก็มันกัด โอ้ โชคดีที่สุดแล้วก็เตือนมา มันเคยเจอหนะมดส้มนี่นะ ใครเอามาก้อยใส่ขนาดอะ มันน่ะมีเนาะ มีครับ มาหันง่ะ บ่ได้หัน บ่ได้สังเกตอะ มันต้องใส่ม่วงอะ มันมีกลิ่นมดส้มหอม ครับ ดับกลิ่นคาว ใช้ได้สูตรนี้ โอเค อันนี้ก็หม้อนะครับ โอ้ จริงเหรอ โอเคอะ ชิมแล้วลองเคี่ยวงุบๆ นี่เนาะ ส้มลำเหรอ เออ หม่องหม้อเนี่ย จอน มันมี อ้าว เดี๋ยวน้องกล้องเขาจิ้มอันวิสกี้เมืองแป้กันครับ แล้วก็เจืออะ อันยังก็ยำป่านรก เออ ก้อยป่านรก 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 เออ ครับ โอ้ นี่นะครับ เดี๋ยวนี้ทีมงานเขาก็มาหลายคน กินสักคน เมาเหล้ากัน เมาเหล้าไป เออ เห็นน้องกล้องบอกว่าอยากจะมาจิ้มมื้อละ วิสกี้เมืองแป้ เออ อ่ะ นี่แค่น้อย รถไปหารถขาวบ่เกี่ยวนะมันเจอ นอนที่เชียงรุ่ง เออ ไม่ได้ขับรถไกล มาส้มอยู่หลังเสื้อ ลำครับ เออ เนาะ เหล้า ล้างหมดเลยก้า อยู่ในเรือนขวดกี้ ตั้ม เหล้าป่านรก เราก็ว่าไอ้ก้อยป่าว่าเปิ้นแซว เออ เออ อย่างลำน่ะ บอกไปแก ครับ วันนี้ชีวิตคนบ้านนอกนะครับ กับทีมงานเมียนาย ยินดีต้อนรับ FC นะครับเนาะ ครับ มาแอ่วหากันนะครับ อันนี้ก็ขอให้มาบ่อยๆ นะครับเด้อ เออ นะ มาแอ่วหากันบ่อยๆ ทริปหลายทริปแล้วเขาจะปาไปแอ่วหลายๆ ตี้เนาะ กินนะครับ วันนี้ตั้ม จิ้มหน่อย ก้อยนรก อะ ก็ว่าไปตกเรือกันแล้ว เออ เนี่ยครับ เจ้าถิ่น น้องตั้มนะครับ มาหาบ่ได้ก็บ่ผิดหวังสักเตื้อ บุญมาซ่อ เอามดส้มมาใส่ ก้อยใส่มดส้ม เออ มันส้ม มันหอมมด มันหอมมดส้ม เพ่กะ มาจิ้มใกล้ๆ เพ่กะ เออ มันหอมมดส้ม มดส้มนี่ เออ มานั่งก็นั่งยากกันเด้ เออ มันๆ นู่นได้ มาครับ นี่ครับ ครับผม เออ เดี๋ยวเอาเพลงก่อน ครับ กัดเจือก่อน ห้ามเอาเคี่ยวก็เคี่ยวก๊อบกันนะเอี้ย มันดังก๊อบก๊อบก๊อบเอี้ย อู้ เนาะ สุดยอดแต๊ๆ นะ เกือบเหลือกะกลางอะ ชะโดนไง เออ เนาะ เสียดายเนาะ ครับ วันนี้ก็ขอบคุณแฟนคลับนะครับ เข้ามาติดตาม เขาก็ต้อนรับ FC นะครับ เอาบรรยากาศแบบม่วนๆ ทางอ่างเก็บน้ำนะครับ มาฝาก ครับ ทีมงานเราทุกคน โอ้ ยินดีต้อนรับนะครับ FC คนไหนจะมาแอ่วนะ การคือโทรมาบอกก่อนนะครับ เราจะจัดคลิปให้แบบม่วนๆ นะครับเนาะ ครับ ครับ วันนี้ก็ขอขอบคุณนะครับ ขนาดมาหันตัว 3 โล ถ้าได้อุ้มหัวหันข้างใน ขนาดชักเขย่อไปได้เนาะ กิโลเนี่ย อุ้มมา โอ้ เสียดาย อันคลิปนี้ไว้ที่อีกกันนะครับ เราจะเก็บบรรยากาศไปเรื่อยๆ นะครับ ก็เป็นไร โอ้ เอาละ FC เขาว่าจะอยากจะจิ้มวิสกี้เมืองแป้พอ ดูจะเหมือนวอดก้าก็ แล้วน้ำขาวอะ คิวเหม็นครับ แต่กินน้อยมันนั่นแบบบ่เหม็น มันมาเข้าทุกคนเลย ไอ้สักท้องนี่เนาะ เข้าทางกระโปรงครับ ลองชิมพอ ไฟออกแล้ว เนี่ยเราสะท้อนไว้ เออ โอเคครับ ครับ วันนี้ชีวิตคนบ้านนอกกับทีมงาน โอ้ โอเคนะครับ เออ ปะกันใหม่คลิปหน้า สวัสดีครับ